హలో ఎవ్రీవన్, వెల్కమ్ టు అవర్ sharvani A to Z క్రియేషన్స్. ఈరోజు చాలా సింపుల్గా టమాటా రసంని ఎలా ప్రిపేర్ చేసుకుందామో ఇక లేట్ చేయకుండా ప్రాసెస్లోకి వెళ్ళిపోదాం. ఇది చాలా త్వరగా చేసుకునే రెసిపీ అండి. ఇక్కడ నేను ముందుగా ఒక 8 టమాటాలను ఇలా శుభ్రంగా వాష్ చేసుకుని పెట్టుకున్నాను. టమాటాలని ఇలాగే ఒక బౌల్లోకి తీసేసుకోవాలి. అలాగే 10 నుంచి 15 వరకు ఎండుమిరపకాయలు తీసుకొని ఒక గ్లాస్ వాటర్ని యాడ్ చేసుకొని స్టవ్ వెలిగించుకొని బౌల్ని స్టవ్ పై పెట్టుకొని క్యాప్ పెట్టేసుకొని 5 నుంచి 6 నిమిషాల వరకు హై ఫ్లేమ్లో ఇలా టమాటాలన్నీ మెత్తబడేంత వరకు ఉడికించుకున్నాను. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని బౌల్ని పక్కన ఉంచేసుకొని ఇందులో వచ్చిన వాటర్ మొత్తము వేరే గిన్నెలోకి ట్రాన్స్ఫర్ చేసేసుకోవాలి. ఇప్పుడు కొద్దిగా వాటర్ని యాడ్ చేసుకుని టమాటాల నుంచి ఒక గరిట సహాయంతో రసాన్ని మొత్తం తీసేసుకోవాలి. ఇక్కడ వేడిగా ఉంది కాబట్టి నేను గరిట సహాయంతో తీసుకున్నాను. వాటర్ని మొత్తం ఇలా గిన్నెలోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇప్పుడు మళ్ళీ కొంచెం వాటర్ని యాడ్ చేసుకుని ఇప్పుడు కొంచెం చల్లారిన తర్వాత పూర్తిగా ఇలా టమాటాల నుంచి రసాన్ని చేతి సహాయంతో ఇలా వాటర్ని అంతా ట్రాన్స్ఫర్ చేసేసుకోవాలి. ఇప్పుడు వచ్చిన వాటర్ని ఒక గిన్నెలోకి వడకట్టుకుంటూ ట్రాన్స్ఫర్ చేసేసుకోవాలి. ఈ టమాటా రసం చాలా టేస్టీగా ఉంటుంది. చాలా తొందరగా చేసుకునే రెసిపీ అండి. ఇలా మొత్తం అంతా ట్రాన్స్ఫర్ చేసుకున్నాక ఇప్పుడు ఇందులోకి రుచికి తగినంత సాల్ట్ని, 1/2 టీ స్పూన్ పసుపుని, ఇక్కడ నేను వెల్లుల్లి జీలకర్రని ఇలా దంచుకుని పెట్టుకున్నాను. 10 నుంచి 12 వెల్లుల్లి రెబ్బలు, 1/2 టీ స్పూన్ జీలకర్రని వేసుకున్నాను. ఇలా వేసుకోవడం వల్ల చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు సాల్ట్ సరిపోయిందో లేదో చూసుకొని కొంచెం కరివేపాకుని వేసుకొని మళ్ళీ స్టవ్ని వెలిగించుకొని హై ఫ్లేమ్లో 2-3 నిమిషాల పాటు ఇలా మరిగించుకోవాలి. మధ్యలో ఒకసారి కలుపుకుంటూ బాయిల్ చేసుకోవాలి. ఇలా కొంచెం చిక్కబడుతుంది. ఇప్పుడు పక్కన ఉంచేసుకొని ఒక ప్యాన్ పెట్టుకొని అందులోకి 1 టేబుల్ స్పూన్ ఆయిల్ని వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయ్యాక ఇక్కడ 1/2 టీ స్పూన్ ఆవాలు, 1/2 టీ స్పూన్ జీలకర్ర, ఒక 2 ఎండుమిరపకాయలు, కొంచెం కరివేపాకును తీసుకున్నాను. ఆయిల్ బాగా హీట్ అయ్యాక ఎండుమిరపకాయలని వేసుకోవాలి. ఎండుమిరపకాయలు వేగాక ఆవాలు, జీలకర్రని వేసుకోవాలి. ఇప్పుడు 2-3 వెల్లుల్లిపాయల్ని ఇలా బరకగా దంచుకుని వేసుకున్నాను. ఇలా వేసుకోవడం వల్ల రసం చాలా టేస్టీగా ఉంటుంది, ఫ్లేవర్ చాలా బాగుంటుంది. ఇప్పుడు 2-3 కరివేపాకు రెమ్మల్ని కూడా వేసుకుని తాలింపు దోరగా వేయించుకోవాలి. ఇప్పుడు కొంచెం చిటికెడంత పసుపుని కూడా వేసుకోవాలి. ఇలా పసుపు వేసుకున్నాక ముందుగానే రెడీ చేసుకొని పెట్టుకున్న టమాటా రసాన్ని కొద్దిగా ఇందులోకి వేసేసుకోవాలి. అంతేనండి, చాలా టేస్టీ చాలా సింపుల్గా టమాటా రసాన్ని ఎలా ప్రిపేర్ చేసుకున్నామో చూసారు కదా. ఇది రైస్లోకి చాలా బాగుంటుంది. అలాగే కర్రీస్ ఏం లేనప్పుడు ఇది చాలా బాగుంటుంది. మీరు ఇలాగే ఒకసారి ట్రై చేసి మీకు ఎలా వచ్చిందో నాకు కామెంట్లో చెప్పండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని సింపుల్ అండ్ టేస్టీ రెసిపీస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.